ล่ะ อธิษฐานเข้าพรรษา ถ้าพระสี่รูปขึ้นไป จั่งว่าอุเปมะ ถ้าไปผู้เดียวอยู่ในกุฏิ ถ้าว่าอุเปมิเอาเด้อ อย่าลืม เฮ็ดอีกเทื่อหนึ่ง แล้วก็พวกคล้องผ้า คืออย่าให้ผ้าขาดออกจาก เรียกว่าหัตถบาส เอื้อมมือถึง ผ้าสามผืนเท่านั้นแหละ มีอันสบง มีจีวร มีอันสังฆานั่นแหละ แล้วก็บาตร ให้อยู่ในมือให้มันเอื้อมถึง นั่นแหละ ถ้าสมมุติว่าขึ้นไปทางข้างบนก็ซ่าง แม่นบ่เอาไปนำก็รีบกลับลงมา อย่าให้มันแจ้ง อย่าให้มันแจ้งเห็นลายมือ ถ้าย้านบ่มั่นใจ เอาไปนำเบิดนั่นแหละ หอบตุยุตุยุไปโลด ทั้งผ้าทั้งบาตรนั่นแหละ ใจของเฮามันสิวนข้องวนอยู่ในวินัย มันบ่คิดไปหาผู้นั้นผู้นี้นะ มันบ่ได้เป็นกิเลสดอก แต่มันข้องวนอยู่ในอันนี้ ย้านผิดวินัย อันนั้นจั่งว่าบวชใหม่บวชเก่าก็ซ่าง เฮ็ดคือบวชใหม่นี่โลด ย้านมันผิดโลด ให้มันข้องอยู่ในนี่ ข้องในพระวินัยบ่ไปไสดอก เป็นกุศลคือเก่า แต่คิดฮอดบ้านจั่งเป็นอีกอย่างหนึ่งแหละ ไปอธิษฐานซ้ำอีกทีหนึ่ง อยู่ในกุฏิของไผของมัน กุฏิไผมัน ที่เฮาก็กราบนึกถึงอรหังสัมมาคือเก่านั่นแหละ นะโมคือเก่า แล้วก็ แต่ว่าลงท้ายตัวนี้เป็นอุเปมิ อิมัสมิง อาวาเส อิมัง เต มาสัง วสัง อุเปมิ นี่คือผู้เดียว อยู่ในกุฏิเด้อ เฮ็ดทุกองค์เด้อ จั่งซั้น คือเฮาสิอยู่ตลอด เฮาสินอนอยู่ในหม่องเดียวนี่แหละ อยู่ในอาวาส อยู่ในอาวาสหมายถึงสถานที่ที่อยู่กว้างใหญ่อันนี้ แต่อันนี้อยู่ในสถานที่เดียว ก็คืออยู่ในที่พักของเจ้าของเองนะ ในกุฏิของเจ้าของเอง ตลอด 3 เดือนคือกัน บ่เปลี่ยนหม่อง นอกจากถ้ามีเหตุจำเป็น สัตตาหะ เพิ่นให้ไปบ่เกิน 7 มื้อ แล้วกลับมาใหม่ เหตุอันจำเป็น พ่อแม่ป่วย พ่อแม่ตาย ญาติผู้มีพระคุณ ครูอาจารย์ป่วยตายจั่งซี้ ไปค้างหม่องอื่นบ่ให้เกิน 7 มื้อ ก็ให้รีบกลับมา บ่เกิน 7 คืน สัตตกรณียัง หมายถึงว่ามีเหตุอันจำเป็น มีเหตุอันควร จึงสามารถสัตตาหะไปได้ แต่ว่าเที่ยวไปได้ สัตตาหะ จั่งซั้น อันนี้ก็คือเฉพาะเกี่ยวของหมู่ภิกษุนะ หมู่ภิกษุ ตราบใดที่ยังบ่ทันได้พอห้า บ่ทันได้พ้นนิสัย ก็ต้องถือสามอย่าง อย่าให้เกิน อย่าให้ล่วงราตรี ความหมายว่าอย่าให้มันแจ้ง เพราะว่าเฮาขึ้นไปภูเขา เฮาบ่เอาไปนำ ตอนตี 4 เฮาฟ้าวลงมาโลดนะ บอกเวลา อย่าให้มันแจ้งเห็นลายมือ ถ้าแจ้งเห็นลายมือ มันได้ว่าใหม่เด้ เรียกว่าอธิษฐานเอาใหม่เบิด แล้วก็ในมื้อนี้เข้าพรรษา คือเฮาอธิษฐานเข้าไปแล้วนี่ ผ้าบัดนี้ให้เปลี่ยนเป็นผ้าอาบน้ำฝนเด้อ เข้าใจบ่ล่ะ อธิษฐานใหม่เปลี่ยนผ้าอาบน้ำฝน จนว่ามัน มื้อใดเฮาปรารถนาออกพรรษา จั่งเปลี่ยนใหม่ มันจั่งบ่ลืม ให้มันเป็นผ้าบริวารเด้บัดนี้เด้อ สิได้บ่บุ อันหยังล่ะ วัสสตุ วัสสตะ หยังนั่นแหละ ผ้าอาบน้ำฝน เปลี่ยนผ้าใหม่ เปลี่ยนคำอธิษฐานใหม่ เฮาก็เอามาถือไว้นี่แหละ กับปากกาเฮาก็ว่าสามเทื่อ เฮาก็จุดลงสามจุดนั่นแหละ ให้มันเป็นผ้าอาบน้ำฝน หลังจากออกไปแล้ว ให้เป็นผ้าบริวารเด้อ จื่อเด้อ นั่นแหละ แล้วก็บอก อันนี้ พระวินัยก็เป็นจั่งซั้นแหละ บ่ซั้นมันสิลืม ถ้ามันคิดออก คิดบ่ออก มันก็คิดบ่ออก ถ้าคิดบ่ออก มันก็บอกบ่ถืก แล้วแต่มันสิเป็นไปเด้ มันบ่ได้ตั้งไว้เด้ แต่ละมื้อ มื้อนี้สิเทศน์เรื่องนั้นเรื่องนี้ เว้าเรื่องนั้นก็น่าจั่งซี้ มันบ่ได้คิดไว้เด้ มาเฮาก็นั่งเว้าปกๆๆ ไปโลดเด้ ที่เว้าถึงความสำคัญสูงสุดเลย สิ่งที่เกิดได้ยากสูงสุดก็คือคำว่าพระสัมมาสัมพุทธเจ้า กว่าสิเกิดเป็นพระพุทธเจ้าได้ แล้วพระพุทธเจ้าบ่แม่นมาแก้ปัญหากิ๊กๆก๊อกๆ ขอรอแค่แลเด้ แก้ปัญหาใหญ่เลย การอุบัติของพระพุทธเจ้าเกิดขึ้นเป็นของเกิดขึ้นได้ยาก แก้ปัญหาใหญ่ แก้ปัญหา คำว่า พวกเฮานี่เกิดมาแล้วจั่งทุกข์เพราะว่าบ่มี ทุกข์เพราะว่าบ่ได้ ทุกข์เพราะว่าบ่ดีเด้ เพิ่นแก้ปัญหาทุกข์โดยสิ้นเชิงคือแก้ปัญหาบ่ต้องมาเกิดเลย มันจั่งบ่มาทุกข์เด้ เกิดเป็นหยังก็ซ่างเด้ในโลกนี่ โลกใดก็ตาม ทุกข์เบิด แม้ความเกิดก็เป็นทุกข์ เห็นบ่ บ่ได้เน้นว่าเกิดเป็นหมูเป็นหมา เป็นเฉพาะคนเด้ เทพเทวดาอินทร์พรหมทุกข์เบิด คำว่าแม้การเกิดก็เป็นทุกข์นี่คลุมไว้เบิดแล้ว ถ้าบ่อยากทุกข์ก็อย่าเกิดซั่นตั่ว เพิ่นมาแก้ปัญหาการเกิดเด้ บ่แม่นว่าเอายศ เอาสรรเสริญ เอาลาภสักการะให้ไผ บ่แม่นว่ามาเฮ็ดให้ผู้ใดร่ำรวยมั่งมีสีสุขเด้ แล้วจั่งว่าสิ่งที่อุบัติขึ้นได้ยากที่สุดในโลก ในจักรวาล ในอนันตจักรวาล คือองค์พระสัมมาสัมพุทธเจ้าเกิดขึ้นยากสุด และปัญหาที่สัตว์โลกทั้งหลายนี่คือปัญหาทุกข์ ทุกข์เพราะการเกิด บัดนี้เพิ่นหาวิธีเรียกว่าแก้ปัญหาโดยการ ถ้าบ่อยากทุกข์ก็อย่าเกิดตั่ว นี่แหม นี่แหม มันบ่ธรรมดาเด้ บ่แม่นว่ามาแก้ปัญหาว่าเฮ็ดจั่งใดสิมีอยู่มีกินเนาะ เฮ็ดจั่งใดสิมีลาภยศสรรเสริญ เฮ็ดจั่งใดสิบ่ป่วย บ่แม่นแบบนั้นเด้ แก้ปัญหาคือปัญหาการเกิด บ่ให้เกิดเลย ถ้าบ่อยากทุกข์ พุ้นน่ะ เทวดาก็ทุกข์เด้อ ผู้ใดว่าเทวดาบ่ทุกข์ นั่นแหละ เพิ่นมาแก้ปัญหานี่ แก้ปัญหาแบบสิ้นไปเลย แต่ว่าทุกปัญหานั่น พวกเฮาเฮ็ดเอาเองเด้ เพิ่นเป็นแต่เพียงผู้บอกทางให้เฮาเท่านั้น นี่ฟังดีๆ สิ่งที่เกิดขึ้นได้ยากนะ คือพระพุทธเจ้านั่นแหละ บัดนี้เฮามาฮู้มาเห็น ได้ยินได้ฟังคำสอนแล้ว พิจารณาตามความเป็นจริงดู ทุกข์เพราะว่าเกิด ถ้าบ่อยากทุกข์ก็อย่าเกิด นี่แหมเพิ่นมาให้แก้ปัญหาตัวนี้เด้ นั่นแหละ เบิ่งดีๆ คิดดีๆ แม้ความเกิดเป็นทุกข์นะ ถ้าเกิดมาแล้ว นี่เป็นปัญหาเล็กน้อย ปัญหาปากท้องนี่เป็นปัญหาเล็กน้อย เป็นหยังคือว่าปากท้อง ปัจจัยสี่เป็นเครื่องอาศัยของหมู่สัตว์ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย มีเท่านี้ นี่ของสำคัญมัน เลยเป็นปัญหาเล็กน้อย แต่ว่าปัญหาใหญ่ของคนที่บ่รู้ว่า ลาภยศสรรเสริญ ทรัพย์สินเงินทอง อำนาจ นี่ที่คนนี่มองตัวนี้นั่นน่ะ แต่เกิดมาแล้วก็ว่าแต่ของทุกข์ยาก เพราะว่าบ่มีจั่งซั้น บ่มีจั่งซี้ แล้วก็ไปโทษดินฟ้าอากาศ โทษเวรโทษกรรม นี่ความบ่เข้าใจ เห็นบ่ เวรกรรมก็เจ้าของเฮ็ดเอาเอง ถ้าบ่อยากทุกข์ก็อย่ามาเกิดตั่ว จ่มหาแม่สุหยังโลดแหล้วเนาะ มันจะไปจั่งซี้เด้ อย่าจ่มเด้อบัดนี้ อย่าจ่ม อย่าบ่น แล้วก็อย่าโทษสิ่งใดสิ่งหนึ่ง เจ้าของมาเกิดเอง โดยความอยากของเจ้าของเอง ตัณหาและอุปาทานความอยากของเจ้าของเอง บ่ต้องไปน้อยใจว่าเกิดเป็นลูกพ่อแม่บ่มีบ่รวยอิหยังดอก บ่ต้องไปอิหยังดอก โทษเจ้าของ บ่ต้องน้อยใจ เพราะเจ้าของมาเกิดเอง วิธีแก้ปัญหาการเกิด เพิ่นก็สอนไว้เบิดซุอย่างล่ะ และจื่อไว้โลดว่า พุทธเจ้านี่อุบัติขึ้นมาเพื่อสิแก้ปัญหาการเกิด เห็นบ่ล่ะ บ่แม่นเกิดมาแล้วจั่งสิแก้ปัญหาการมีอยู่มีกิน หรือมีลาภยศสรรเสริญชื่อเสียงเด้ แก้ปัญหาคือบ่ให้สัตว์ทั้งหลายมาเกิด พุ้นดี บ่ให้มาเกิดเด้ วิธีเพิ่นก็สอนไว้แล้วคือว่านั่นแหละ บัดนี้มันเกิดมาแล้วเฮ็ดจั่งใด เพิ่นก็เลยสอนวิธีให้ทาน เป็นหยังคือบอกให้ทานก่อน เพราะว่าที่แรกนั่นเฮาเป็นเจ้าของมัน ทรัพย์สินเงินทอง อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และเครื่องอำนวยความสะดวกหลายๆอย่าง มีเงินเป็นต้น นี่ บัดนี้แต่ของกู เพิ่นเลยให้ทานภายนอกซะก่อน เพื่อจะน้อมเข้ามาสู่เห็นภายใน คือความยึดมั่นถือมั่นว่า นี่ของกู ของกู อันนั้นก็ของกู อันนี้ก็ของกู บัดนี้เพิ่นก็บอกวิธีให้พวกเฮานั่นรู้จักคำว่าสละจาคะ หรือสลัดออกเลยบ่เป็นเจ้าของ ถ้ายังว่าเป็นเจ้าของว่าของกูอยู่ คนส่วนมากก็คือทานหยังเข้าไปปั๊บ แลกของ ขอโลด ขอ บัดนี้เพิ่นให้เห็น เพิ่นให้เห็นความยึดมั่นของเจ้าของ เห็นอารมณ์ของเจ้าของเองว่า มันเป็นทุกข์เพราะว่าของกูนี่หว่า ทานเขาไปแล้วก็ยังอยากได้อันนั้นอันนี้มาเป็นสิ่งแลกเปลี่ยนเนาะ ขอดินฟ้าอากาศ ขอเทวดาอินทร์พรหม ขอไป ให้ร่ำให้รวย ให้มียศ ให้มีชื่อ ให้มีเสียง บ่ให้เจ็บ บ่ให้ไข้ บ่ให้ปวด บ่ให้ป่วย เบิ่งดูนั่นน่ะ ขออันนี้ก็พอแฮงแล้ว ยังไปขอเกิดใหม่อีกอยู่เด้ ขอไป ขอแลกสวรรค์ แลกวิมาน เกิดภพใดชาติใด คำว่าทุกข์ยากลำบากอย่าให้มีอยู่ดูนั่นน่ะ แม้การเกิดก็เป็นทุกข์ คำเดียวนี่ข่มหัวไว้พอแฮงแล้วยังบ่รู้เนาะ นั่นแหล้ว จั่งซั้นแล้ว เพิ่นก็มีวิธีบัดนี้ เฮ็ดจั่งใด มีวิธีอีกว่า อย่าทำทานเพิ่มทุกข์ด้วยการ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน พระเขาว่าจิตผูกพันในผลแห่งทานก็หมายถึงว่ามันแลกของ มันมีความหวัง มันอยากได้นั่นนี่ มันคิด มันสร้างอารมณ์ในความอยากได้ อยากดี อยากมี อยากเป็น วิธีทานโดยบ่ได้เป็นเจ้าของก็คือ ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่ปรารถนาสิ่งใดอีก เพราะเห็นแล้วว่าเฮาเข้าไปยึด เฮาบ่พ้นจักเทื่อนี่ ก็เพราะว่าเฮาหวังนั่นเอง นั่นแหละ นี่วิธีหนึ่ง ทาน อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน ขาดออกไปเลย ให้ซื่อๆ นี่ ให้โดยบ่หวังหยัง ลองเบิ่งดูคนนี่ มันสิเป็นจั่งใด นั่น มันก็สบายใจ เพราะไม่มีความหวังว่าจะได้สิ่งใดสิ่งหนึ่งตอบแทน นี่มันก็ตัดออกจากความเป็นตัวตนอย่างหนึ่ง เป็นเจ้าของทานแล้ว ลึกเข้ามาหาแม้กระทั่งร่างกายเจ้าของก็ยังบ่เป็นพี้ มันลึกเข้ามาฮอดพี้ จั่งซั้น ศีลคือการรักษาผู้อื่น ถ้าเฮาไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ความเร่าร้อน ความกังวล มันสิเกิดมาได้จั่งใด เฮาบ่ได้ไปเฮ็ดไผแหม แม่นบ่ล่ะ เฮาบ่คิดนึก บ่หวาด บ่ระแวงเด้ว่า เพื่อไปตีเขา ไปลักของเขา บ่ได้ไปกังวลวุ่นวายกับการว่าย้านเขาจับได้เด้ล่ะ แน่ ศีลก็ดี นี่แหละ ศีล หัวใจศีลเลย อันนั้นเป็นข้อปฏิบัติดอก อันที่ว่าปาณาติปาตานี่ อทินนาทานา กาเมนี่ มุสานี่ สุรานี่ เป็นข้อกระทำให้ถึงซื่อๆ เด้ แต่เฮาเอาหัวใจมันมาโลด อย่าไปทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เป็นความบริสุทธิ์เลย บ่ต้องขออีก แล้วก็บ่ต้องรักษา แต่พวกรักษายังมีเจตนา มื้อนี้กูมาถือศีลแปดศีลห้า กูสิบ่ฆ่าสัตว์ ขี้เข็บแมงงอดแล่นมา มดแดงกัด ยุงกัด ปั๊วโลดแล้วเนาะ นั่นชิน เห็นบ่ล่ะ ถ้าบ่ปั๊ว ยังมีความยับยั้งชั่งใจ มื้ออื่นเถอะนา ใจมันขาดแล้วเด้ที่จริงเนาะ พอตะแล่นมาปุ๊บ ใจมันขาดแล้วเด้ คิดหาค้อน คิดหามีด คิดหาอันใดอันหนึ่งที่มาฆ่ามันแล้วเด้ นี่ใจมันขาด เห็นบ่ ถ้าเฮารวมเข้ามารักษาที่ความคิดของเฮาเอง นั่นแหละ ทาน ศีล ศีลก็คือโดยบริสุทธิ์มันเลย ไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ มีผลมาจากทานเด้อ มีผลมาจากคำว่าทาน คนเฮาโลภเด้ เนาะ อยากได้เด้ จั่งขอนั่นขอนี่ แลกนั่นแลกนี่ บัดนี้เฮาเข้าใจดีแล้ว คนบ่โลภเด้จั่งบ่ขอ คนบ่อยากได้เด้จั่งบ่ขอ จั่งบ่แลก จั่งบ่ไปหวังผลในทาน มีจิตผูกพันในผลแห่งทาน บ่ล่ะ เนี่ย มันมีผลมาจากทานอันดับนี้ นี่ วิธีของเพิ่น มันก็เกิดมาแล้ว เฮ็ดจั่งใด สอง ศีล ก็อย่าไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เนี่ย มีผลมาจากทาน มีผลมาจากศีล ต่อมามาข่มใจตัวของเอง เนกขัมมะ เนกขัมมะคือการข่มจิตข่มใจ ข่มอารมณ์ของตัวเอง ให้ห่างจากกาม เนกขัมมะนี่ ข่มจิตข่มใจ ข่มความคิด ข่มความรู้สึกของเจ้าของ ให้ห่างจากกาม กามนี่คือว่าความยินดีพอใจในรูปร่างลักษณะท่าทาง บุคคล สัตว์ สิ่งของ หรือความรู้สึกดินฟ้าอากาศร้อนหรือหนาว นี่มาข่มใจ นี่ ถือว่าเนกขัมมะ เพิ่นแปลรวมๆ ไปว่าบวช บวช อันนั้นเป็นโดยภายนอก บัดนี้เฮาเว้าทั้งนอกทั้งในซะ คือเอาทั้งในมันเลย การมาฝึกหัดตัวเองเพื่อข่ม ข่มหยัง ตามธรรมดาแล้วความรู้สึกของคนเฮาว่าตาเห็นปั๊บ ปั๊บใส่โลด คิดปั๊บโลด เห็นบ่ ว่าเห็นคนผู้ใดผู้หนึ่งมาปั๊บนี่ มักเลยก็มี ซังเลยก็มี บ่พอใจนั่นเอง พอใจก็เลยก็มี บ่พอใจก็มี เพิ่นเลยหาวิธีพวกเฮามาเนกขัมมะ มาพยายามข่ม ถ้ามันข่มไปแล้ว มันก็สิเริ่มรู้ ความคิดแล่นไป ดึงเข้ามา ความคิดแล่นไป ดึงเข้ามา เนี่ย เพื่อบ่ให้มันไปสร้างอารมณ์ความรู้สึกอันเก่าๆ ขันติ บัดนี้ เนี่ย เมื่อมีการข่มตัวนี้ได้ นี่แล้ว ก็ต้องมีความอดทนไปพร้อมเด้ อดทนต่อสิ่งที่ตาเฮาเห็นนี่แหละ ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัสกระทบรู้สึก ร้อนหนาวอ่อนแข็ง นั่นแหละ เป็นผลมาเบิด ทาน ศีล เนกขัมมะ คือวิธีข่มจิตตัวเองเด้นี่ ข่มความคิด ข่มความเห็น ข่มอารมณ์ความรู้สึกบ่ให้มันเกิด เมื่อมีการข่ม มันก็ต้องมีความอดทนนำแหละ เอิ้นว่าขันติ อดเอา มึงอดเอา เนี่ย มึงสิเตือนเจ้าของ อดเอา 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 เนี่ย อดจากสิ่งที่เข้ามากระทบกระทั่ง อดเอา เมื่อมีขันติแล้วก็ต้องมีวิริยะ คือความเพียรพยายาม เพียรพยายามสิข่มเจ้าของเองนั่นแหละ เนี่ย เป็นจั่งซั้น ทาน ศีล เนกขัมมะ ปัญญา ข้ามตัวหนึ่งเว้ย ข้าม ทาน ศีล เนกขัมมะ เข้าใจแล้ว ปัญญา บัดนี้ เอาใหม่ คำว่าปัญญาเนี่ย แปลว่าเห็นตามความเป็นจริง รอบรู้ในกองสังขาร เพิ่นแปลไว้ว่าความรอบรู้ในกองสังขาร ถ้าสิบอกว่า ถ้าว่ารอบรู้ในกองสังขารก็บ่ผิดเด้ มีอยู่สองอย่าง เหตุและปัจจัยทั้งหลายให้สัตว์เกิด คืออวิชชาเป็นปัจจัยบังเกิดสังขาร นี่เห็นบ่ เหตุและปัจจัยทั้งหลายให้สัตว์ไม่เกิด นี่คือความรอบรู้ในกองสังขาร เฮาสิว่าเอาหัวใจมันสองอย่างโลด สัตว์ทั้งหลายเกิดเพราะว่าคิดอยากได้อยากดีอยากมีเป็น สัตว์ทั้งหลายที่บ่เกิด เพราะว่าเห็นตามความเป็นจริงแล้วเลยบ่คิด นี่ อวิชชายะ ตเววะ อเสสะ วิราคะ นิโรธา สังขาระ กับนิโรโธ หั่นตั๊ว ถ้าบ่อยากได้ บ่อยากดี บ่อยากมี บ่อยากเป็นอีหยัง มันจะไปคิดเพื่อให้มันได้ดีมีเป็นอีหยัง นั่นแหละ คำว่าปัญญานี่ก็เลย โลกิยะปัญญา ปัญญาทางโลก หาอยู่หากินเอาเปรียบกันนั่นแหละเนาะ โลกุตตรปัญญานี่ เห็นความเป็นไปของโลกแล้ว มันก็ยกจิตขึ้นเหนือโลกได้ เนี่ย ถ้าเว้าเรื่องปัญญา เนี่ย ปัญญาแปลว่ารอบรู้ เว้าสั้นๆ ไว้ว่ารอบรู้ รอบรู้ต้องรอบรู้ทั้งเบิดนั่นแหละ บาดนี้ เลยรอบรู้ในกองสังขาร นี่สังขารตัวนี้พาเกิด ดับสังขารนี่บ่เกิด รอบรู้เรื่องของโลก รอบเรื่องของการออกจากโลกนะ จั่งซั้น ปัญญา ปัญญาแล้วก็อิหยังล่ะ วิริยะ ก็มีความเพียรพยายามตัวเอง ก็มีความอดทนไปพร้อม สัจจะก็เห็นความจริงนั่นแหละ สัจจะ ถ้าเฮาดึงคำว่ามรรคมีองค์แปดเข้ามาหาเบิ่ง บัดคำว่าสัจจะก็ดี เรียกว่าเห็นตามความเป็นจริง เห็นสิ่งใดสิ่งหนึ่งเกิดก็ซ่างดับคือเก่า เห็นสิ่งทั้งหลายทั้งปวงก็ดับคือกัน นี่ เป็นจั่งซั้น สัจจะคือเห็นตามความจริง เห็นความเกิดของหมู่สัตว์ ก็เห็นเพราะว่ามันมีความคิดนึกปรุงแต่งอยากได้ดีมีเป็น อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป ไหลไปเรื่อย นี่ก็ว่าสัจจะนี่ นี่คือโลกิยะสัจจะ ความจริงของหมู่สัตว์ทั้งหลายที่เวียนว่ายตายเกิด เพราะความไม่รู้ จึงมีความอยากได้อยากดี อยากมีอยากเป็น ติดดีก็เกิด ติดบ่ดีก็เกิด นี่ จั่งซั้นตั๊ว คำว่าสัจจะคือความจริง โลกุตตรสัจจะ นี่ เห็นความจริงของโลกว่ามันเป็นจั่งซั้นแล้ว ยกความเห็นของเจ้าของขึ้นมา ออกจากความเข้าไปยึดมั่นถือมั่นในโลกได้ เรียกว่าโลกุตตรสัจจะ เป็นแบบนี้ มันก็เข้าถึงปรมัตถสัจจะเองนั่นแหละ เป็นจั่งซั้น ความจริง เห็นตามความเป็นจริง คำว่าสัจจะก็ดี นั่นแหละ อธิษฐาน เมื่อมันเห็นตามความเป็นจริงแล้วก็ตั้งใจมุ่งมั่นสู่จุดหมาย ตั้งใจไว้หม่องเดียวเลย บ่เกิด รู้จักบ่ล่ะ ตั้งใจอธิษฐานบารมีนี่แปลว่าตั้งใจมุ่งมั่นสู่จุดหมายเด้ จุดหมายที่ปรารถนา เฮาตั้งไว้แล้ว ว่านี่ชาตินี้เป็นชาติสุดท้าย กูบ่เกิดอีก นิพพานอย่างเดียว บ่เกิดอย่างเดียว นิพพานก็ดับคิดเท่านั้นแหละ บ่ยากดอก มันยากเพราะว่าเฮาคิดเอา เนาะ เป็นจั่งซั้นตั๊ว นั่นแหละ เมื่อเห็นตามความเป็นจริง เห็นความเป็นไปของโลก เห็นความเป็นไปของหมู่สัตว์ เห็นตามความเป็นจริงแล้ว แล้วก็เห็นความจริงอันหนึ่งว่า ถ้าเฮาบ่คิด เฮาก็บ่เกิดเท่านั้นละนะ เด้ ก็จั่งซี้แหล้ว สัจจะ อธิษฐาน ตั้งใจบัดนี้ ตั้งใจเฮ็ดเอาในเจ้าของเอง คำว่าอธิษฐาน บ่แม่นว่ามีสิ่งใดสิ่งหนึ่งมาเสกดลบันดาลให้เด้ อธิษฐานว่าตั้งใจมุ่งมั่นสู่จุดหมาย ในสิ่งที่ตัวเองปรารถนา แน่ มันก็มาบวกความเพียรคือเก่า บวกความอดทนไปนำคือเก่า ก็อยู่ในหั่นแหละ มันก็เหมือนกับเกลียวเดียวกันนั่นแหละ นะ เมตตาบัดนี้ คำว่าเมตตา มันก็มีมาแต่ศีลแล้วพี้ มันก็ไหลเข้ามาเป็นหนึ่งเดียวกันได้คือเก่า เมตตาก็หมายถึงว่าถ้าเฮารักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น ไม่คิดทำร้าย ทำลาย เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แล้วเฮาก็เห็นตามความจริงว่า โตเฮาเองนั่นน่ะ ก็บ่อยากให้ผู้ใดมารังแกเฮา มาเบียดเบียนเฮาเด้ แม่นบ่ซั่น เฮาก็เลยบ่เบียดเบียนผู้อื่น บัดนี้ทั้งเฮามาเห็นความจริงโดยปัญญาแล้ว โดยสัจจะแล้ว มาเห็นแล้ว ก็เลยเกิดความเมตตาสงสารสัตว์ทั้งหลาย บ่ว่าคน บ่ว่าสัตว์ต่างๆ อันเป็นเดรัจฉานเด้ นั่นแหละ เมตตามันเลยเป็นของเสมอภาคไปเบิดเลย เมตตาเลยหาประมาณบ่ได้พวกนี้ บ่ว่ายุง บ่ว่ามดแดง ขี้เข็บ แมงงอด งัวควาย ช้างม้า เห็นเป็นหนึ่งเดียวกันเบิด บ่กล้าทำร้ายเขา เพราะว่าหยัง มันเหมือนตนเอง ทำร้ายผู้อื่นก็ทำร้ายตัวเอง ช่วยผู้อื่นก็ช่วยตัวเองเด้ คำว่าเมตตา เห็นบ่ จั่งฮู้จักบ่ ผู้ใดฮักเฮามากที่สุด ฟังดีๆ เด้อ ส่องกระจกมองดูเงาตัวเอง นั่นแหละคนที่รักเรามากที่สุดก็คือตัวเราเองเด้อ เข้าใจบ่ล่ะ ส่องกระจกเบิ่งเงาเจ้าของแหน่ พวกอกหักผิดหวังอะน่ะ ส่องกระจกมองตัวเองเด้อ คนที่รักตัวเองมากที่สุดก็คือตัวเอง คนที่ฮักเฮามากที่สุดนั่นน่ะ ผู้บ่าวผู้สาว แม่นบ่ล่ะ ข้อยมักเจ้าที่สุดในชีวิต บ่มีทางดอก เนาะ มันตายปั๊วมันก็เอาผู้ใหม่ แต่บ่ตายมันก็เอาอยู่แหม เฮาหังคักแล้ว เอาแม่ง 8-9 พันคนพุ้น จั่งซั่นแหล้ว เฮาฮักเสมอกันเด้ล่ะ เนาะ เฮาบ่ได้ ผู้ใดผู้หนึ่ง เฮาบ่ได้เน้นว่ามักผู้เดียวเด้ มักเบิดนี่ล่ะ มักเบิดโลกนี่แหละ จั่งซั่นแหล้ว จะให้รู้ความจริงไว้เด้อ คนที่ฮักเจ้าของที่สุดคือตัวเอง ถ้าตัวเองบ่มีเมตตากับตัวเอง แล้วสิมีเมตตากับไผ ถ้าตัวเองบ่จริงใจกับตัวเอง แล้วไผสิมาจริงใจ อกหักผิดหวังบ่ได้เป็นนำผู้อื่น เป็นนำตัวเองเด้อ รักใดที่จะเสมอด้วยรักตนไม่มี เข้าใจบ่ล่ะ แต่ว่าเขาฮักเฮาอ่อนผัวน่ะ มึงสิฮักเมียมึงส่ำใด มึงเอานิพพานให้เมียมึงเบิ่งดู ผัวก็คือกัน เมียก็คือกัน เอาแม่ มึงเอาให้ได้ ตัวนี้ต่างหากล่ะ เนาะ ใครมักเจ้า มันบ่แม่นแมงดอก เนาะ มันหวังความตอบแทนทั้งเบิดนั่นแหละ นั่นแหละจั่งว่า คนที่อกหักผิดหวังอยากเห็นง่ายๆ เด้อ ส่องกระจกเบิ่งเงาเจ้าของเอง นั่นแหละคนที่รักตัวเองมากที่สุด บ่แม่นผู้อื่นเลย จักบ่ล่ะ นั่นแหละให้เฮ็ดจั่งซั้น มันก็เห็นความจริงเร็วๆ ตั๊ว นั่นแหละ บ่มีผู้ใดพาเฮาพ้นทุกข์ได้เด้ ถ้าเฮาบ่เฮ็ดเอาเองเนาะ พุทธเจ้าเพิ่นแนะนำเฮาซื่อๆ เด้ เพิ่นเฮ็ดให้ไผบ่ได้นะ นั่นแหละ จั่งว่า ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ลงสุดท้ายคือ ต้องปล่อยวางจากสิ่งทั้งหลายทั้งปวง คืออุเบกขาเด้อ นี่ เฮาเกิดมาแล้ว เฮ็ดจั่งใดมันเกิดมาแล้ว แต่ว่าแนวทางเพิ่นสอนไว้นี่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา นี่ ทั้งเบิดนี่ ลงตรงที่ว่าต้องปล่อยวางจากสิ่งทั้งหลายทั้งปวงเด้ สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดเอาอิหยังมาได้เลย ผู้ใดยึดอันใดผู้นั้นก็ทุกข์นำอันนั้นแหละ เนี่ย เห็นบ่ล่ะ เบิ่งเด้อ นี่คือหลักสูตร เป็นธรรมดา ทุกคนก็ต้องเดินก้าวย่างมาจั่งซี้ซะก่อนเบิดนั่นแหละ นะ ทาน ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่ปรารถนาสิ่งใดเป็นเครื่องตอบแทนในทาน ศีล ไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ความกังวลเร่าร้อนจะมาจากที่ไหนกัน อันตรายจะมาจากที่ไหนกัน มันทำลายจิตใจเฮาบ่ได้ดอก ถ้าสิเว้าว่ามันทำลายก็กระทำไปซะ อาจจะเป็นกรรมเก่า ขันธ์ห้าคือกรรมเก่าก็ได้ แต่ว่าถ้าคนปฏิบัติธรรมขนาดนี้แล้ว มันก็บ่มีหยังเฮ็ดหยังได้ดอก นอกจากยอมรับโดยสดุดีเท่านั้น บาดตายพุ้นดอก อันจั่งแนวจั่งซี้ก็ดี ทาน ศีล เนกขัมมะ เนี่ย ฝึกอดทน ข่มจิตข่มใจ ให้ออกจากสิ่งตัวเองยินดีพอใจ เพราะสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส ในอารมณ์แห่งความรู้สึกพอใจ ตัวเดียว นี่ ปัญญา นี่ วิธีทางเข้าสู่ความหลุดพ้น เห็นตามความเป็นจริง หรือว่ารอบรู้ในกองสังขาร รอบรู้ในทุกสิ่งทั้งหลายทั้งปวงล่ะ รอบรู้ในความเป็นอนิจจัง ทุกขัง อนัตตานี่แหละ เนี่ย มันรวมลงตรงนี้ แต่ว่าปัญญาก็ดี ปัญญา วิริยะ มีความเพียรพยายาม พยายามอิหยังล่ะ พยายามที่ข่มใจมั่ง พยายามที่บ่ฆ่า พยายามที่บ่ลักมั่ง ก็ว่าไป มีความอดทนอดกลั้นต่อสิ่งยั่วยวนทั้งหลายทั้งปวง จังซี่ก็ว่าขันติ บัดนี้ นั่น ขันติ วิริยะ วิริยะ ขันติ สัจจะก็เห็นความจริงแล้ว เนี่ย สัจจะ และนี่คือหลักสูตรที่เพิ่นให้ว่าให้พวกเฮาก้าวย่างเข้าสู่พระนิพพาน เห็นบ่นี่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน ตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา มุ่งหวังอย่างเดียวคือพระนิพพาน ตั้งไว้แล้วเนี่ยก็เดินทางไป ตั้งไว้แล้ว เดินทางโดยทาน โดยศีล โดยเนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เดินทางโดยเมตตา และลงอุเบกขาเอง มันก็ลงตรงหั้นเองดอก นั่นแหละ นี่คือหลักสูตรเข้าสู่พระนิพพาน จึงบอกว่า พระพุทธเจ้าอุบัติขึ้นมาสิแก้ปัญหาใหญ่เลยเด้ ปัญหาใหญ่คือปัญหาเกิด เฮ็ดจั่งใดเฮาสิบ่เกิด นี่แหม นั่นแหละ จั่งว่าแต่ละคน บัดนี้มันเกิดมาแล้ว ที่ว่าทุกข์เพราะว่าความไม่มีมั่ง ทุกข์เพราะว่าเจ็บป่วยไข้เนี่ย เป็นของปัญหาน้อยเด้ เล็กๆ น้อยๆ หนึ่งเด้ ซ้ำนี่ พุ้นเพิ่นเอาแก้ปัญหาใหญ่ ฟังดีๆ เด้อ แก้ปัญหาใหญ่ ถ้าว่าอยากทุกข์ก็อย่าเกิดตั๊วเนาะ แม่นบ่สัตว์ บ่แม่นว่าอันเฮ็ด เอ้ย ลูกเต้าเหล่าหลานเรียนบ่ทันจบ ผู้นั้นผู้นี้บ่ทันเอาลูกเอาผัว ยังห่วงมันอยู่ ถ้ามันได้ผัวแล้วคือสิสบายใจวะ บ่สบายจักคน ถ้ามันได้เมียแล้วคือสิดี ให้เมียมันเบิ่งว่าซั่น มันสิได้เบิ่งทั้งลูกทั้งเมียทั้งมันนั่นแหละ เข้าใจบ่ล่ะ แม่นบ่ เป็นหยังสิบ่แม่นล่ะ นี่คือความจริงไหม นั่นแล้ว จั่งซั่นแล้ว จั่งซั่น และถ้าว่าอยากทุกข์ก็อย่าเกิด ไผก็ดี เอ้า เพิ่นก็สอนไว้แล้วเด้ล่ะ วิธีการบ่ให้เกิดก็เลย นี่คือค่อยๆ เดินทางไป พวกบารมียังอ่อนอยู่ หรือว่ากำลังใจบ่ทันได้เข้มแข็งพอ นี่บอก ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา มันไปลงตรงอุเบกขานั่นแหละ สิ่งใดสิ่งหนึ่งกระทบกระทั่ง หรือสิ่งใดทั้งใดกระทบกระทั่งในจิตใจของเฮาแล้ว ไม่หวั่นไหว มันก็เป็นนิพพานเองดอก ก็มันบ่หวั่นไหว ก็มันบ่คิด พอใจบ่พอใจมันก็บ่เกิดตั๊ว ถ้าคนบ่คิดน่ะแหม อุเบกขาทันตั๊วเนาะ ทันแล้ว บัดนี้เฮามาตัดเอา บัดนี้ตัดเอา ตัดมาเลย ทุกคนเห็นตามความเป็นจริงได้แล้ว บ่เอาหยังจักอย่าง ถ้าเป็นผู้ชายมีโอกาสบวช บวชเลย ผู้หญิงมีโอกาสบวช บวชคือกัน ผู้หญิงก็บวชได้ ผู้ชายก็บวชได้ นั่นแหละ ตัดสินใจมาเลย ถ้าตามันยังเห็นลูกเต้าเหล่าหลาน มันยังเห็นสมบัติ มันยังเห็นพี่น้อง มันยังเห็นญาติ มันก็กังวลคือเก่า จั่งบอกว่า บอกว่าพวกภิกษุนักบวชทั้งหลาย ถ้าอยากกันได้ดีนั่นน่ะ ถ้าอยากได้บุญแท้ๆ นั่นน่ะ หรือว่าอยากปฏิบัติเอาจริงเอาจังนั่นน่ะ อย่าบวชอยู่บ้าน แล้วก็อย่าใกล้บ้าน บ่ว่าแต่อยู่ซื่อๆ อย่าใกล้พร้อม มันเที่ยวหากันได้ หนีออกไปไกลๆ โลด ปลิโพธ กังวลด้วยญาติ กังวลด้วยคนรู้จัก กังวลด้วยทรัพย์สมบัติอันหลายๆ อย่าง กังวลด้วยตาเห็น หูได้ยิน นั่น เห็นบ่ล่ะ หลายอย่างคือด้วยความกังวล กังวลก็คิดห่วงนั่นแหละ สิมีหยัง หลายอย่าง จั่งว่า พุทธเจ้าอุบัติขึ้นมานี่ เพื่อสิแก้ปัญหาใหญ่ ปัญหาคือ แนวทางการบ่ให้สัตว์เกิด บ่แม่นว่ามาแก้ปัญหาปากท้องเด้ เกิดมาแล้ว เรื่องนั้นพวกเจ้าก็เลยต้องหาอยู่หากินเด้ พวกเจ้าเกิดแล้ว ขนาดเกิดมาแล้วเพิ่นยังบอกให้หาวิธีว่าให้อยู่โดยมัธยัสถ์ ให้อยู่โดยพอเพียง ให้อยู่โดยเป็นกลางเด้อ ให้พอใจในสิ่งที่มีอยู่ ให้สมถะ จั่งซี้ คือว่ามีอยู่มีหยังที่อยู่อาศัย ตลอดทั้งที่ทำมาหากินนั่นแหละ บ้านก็พอมีอยู่ ไฮ่นาสาโทก็พอมีอยู่ ก็เฮ็ดอยู่เฮ็ดกินไป แล้วก็ให้มันมีอาหารกินอยู่สามมื้ออยู่ก็เอาละ จั่งซี้นะ มีเสื้อผ้าเครื่องนุ่งห่ม กันร้อนกันหนาวกันแดดก็เอาละ นี่ นะ ขนาดเกิดมาแล้วเพิ่นก็ยังมาแก้ปัญหา ตอนที่เกิดมาแล้วเฮ็ดจั่งใดสิบ่ทุกข์นี่ เพิ่นก็ยังบอกแบบนี้อยู่ เห็นบ่ล่ะ เจ็บไข้ได้ป่วย ยารักษาโรคจะจำเป็นต้องมี มันบ่รักษาโรคดอก มันบรรเทาบ่ให้ปวดซื่อๆ แม่นชื่อโรคนั้นชื่อว่ามะเร็งก็ซ่าง ถ้ามันบ่ปวดบ่ต้องไปรักษามันดอก มันก็อยู่นำจนตายคือเก่านั่นแหละเนาะ คือจั่งโรค เอา คือจั่งโรคแข้วฟันผุ ถ้าสมมุติว่ามันบ่ปวดบ่ไปถอนดอก เป็นจั่งซั้นตั๊ว หัวคือกัน แต่มันบ่ปวดก็บ่กินยาดอก ก็จั่งซั้นแหละ นี่เพิ่นก็บอก เครื่องที่สำคัญจำเป็นที่สุดสำหรับหมู่สัตว์ทั้งหลาย บ่ว่าคน บ่ว่าเดรัจฉานเด้ สัตว์คือกันเด้ ที่จริงความหมายมัน สัตว์คือกัน เพราะเขายังเข้าไปยึดติด ยึดมั่นถือมั่นในอารมณ์ความรู้สึก ในความพอใจอยู่ เอิ้นสัตว์ จั่งว่าแต่ละคนคิดเบิ่งดีๆ เอาเด้อ คิดน้อมเข้ามาหาเจ้าของ อย่าไปโทษไผเด้อ ว่าทุกข์ ว่ากูซังผู้นั้น กูซังผู้นี้ กูฮักผู้นั้น กูฮักผู้นี้ ถ้ายังฮักยังซังอยู่เกิดคือเก่า ลองเบิ่งเถอะนา เพราะว่าพวกเจ้าละอารมณ์ความยินดีพอใจไม่ได้ ถ้ายังละอารมณ์ความยินดีพอใจไม่ได้ ความไม่พอใจก็บังเกิดขึ้นติดกัน พอใจกับบ่พอใจนี่ติดกันเด้อ คืออนิจจังกับอนัตตาก็ติดกันนั่นแหละ ติดกัน ถ้าเจ้ายังพอใจผู้นี้ เจ้าก็ต้องซังอีกผู้หนึ่งคือเก่า บ่หาตั้งแต่ว่าพอใจผู้เดียวดอก ในคนผู้เดียวบ่พอใจก็เกิดขึ้นในคนผู้เดียวได้คือกัน คือจั่งฮักลูกฮักหลานก็คักนั่นแหละ มีหยังก็ทุ่มเทให้มัน ทุ่มเทให้มัน โอ้ย นั่นแหละคือมันพอใจ บาดมันเฮ็ดผิดใจมาเด้ บาดนี้ บ่พอใจที่มันเฮ็ดแบบนี้ นี่แหละคุณก็ว่า เนาะ แน่ คนผู้เดียวก็คักเด้นั่น คือบ่เสมอต้นเสมอปลายซั่น อันใดมันบ่ทันอารมณ์ บ่ทัน นะ ฟังไว้ดีๆ ถ้าบ่อยากทุกข์ก็อย่าเกิด เพราะพระพุทธเจ้าอุบัติขึ้นมานี่ นานๆ มีทีหนึ่งนี่ แก้ปัญหาใหญ่เลยนี่ คือการเกิด จักบ่ล่ะ ปัญหานี่เด้ บ่แม่นเกิดมาแล้วสิแก้ปัญหาปากท้องให้พวกเจ้า หาลาภหายศหาสรรเสริญ ให้ความร่ำรวยให้พวกเจ้าเด้ เพิ่นถิ่มเบิดเลยเด้ เบิ่งเด้อ ความสมบูรณ์ของพระพุทธเจ้ามีมาขนาดใด เกิดในตระกูลเจ้าฟ้ามหากษัตริย์ แม่นบ่ แล้วต่อไปสิได้เป็นจักรพรรดิพร้อม เกิดมาพร้อมขุมทองทั้งสี่ ทองนั้นใช้บ่เบิดเด้ ขุมทองเพิ่นนั่น กิโลหนึ่ง หมายถึงกว้างกิโลหนึ่ง ยาวกิโลหนึ่ง กว้างกิโลหนึ่ง ยาวกิโลหนึ่ง ลึกกิโลหนึ่ง ขุมทองนั่นมีอยู่สี่ขุม เข้าใจบ่นี่ ขนาดนั้นแหละ นี่ทองเพิ่นก็มีนี่ สหชาติเกิดพร้อมกันนี่ ขุมทอง หนึ่ง เกิดมาตระกูลในเจ้าฟ้ามหากษัตริย์ ยศถาบรรดาศักดิ์ อิหยังมันสิใหญ่ส่ำพระเจ้าแผ่นดินเดี๋ยวนี้เนาะ ในแต่ละประเทศประเทศนี่แหม ก็ใหญ่สุดแล้วเด้ คือกษัตริย์นั่นเด้ล่ะ แม่นบ่ บัดนี้เรื่องลาภสักการะ ไผก็อยากเอาหยังให้ตั๊ว สิไปหาข่มขืนเอาผู้หญิงบ่มีทาง มีแต่คนเอาไปถวาย เนาะ แม่นบ่ล่ะ ผู้ใดก็อยากให้ลูกได้ดีก็เอาลูกสาวเราไปถวายไว้ แม่นบ่ซั่น ให้ว่าว่าถวายโลด เนาะ สิเพิ่นไปข่มขืนเอาคนบ่มีทาง เทิงหล่อคักปานนี่ แม่นบ่ซั่น เพิ่นผู้งามก็ดอเนาะ บ่หาแต่ว่าพุทธเจ้าก็ได้เอาของเฮานี่ก็มีแต่ผู้หล่อๆ น่ะก็เลยเนาะ แม่นบ่ เอา ดาราบ่ได้กินดอก ก็จั่งซั่นตั๊ว นั่นแหละ ผู้ที่เขาเจ้าเป็นกษัตริย์ เขาเจ้าบ่ได้ขี้ร้ายเด้ ก็บุญของเขาเจ้าเฮ็ดมา ก็บุญกับบาปนั่นแหละ แต่ยังบ่พ้นกัน ก็บุญกับบาปนั่นแหละ บุญกับบาปก็อยู่ติดกันนั่นแหละ บุญกับบาปอยู่ติดกัน เนาะ ดีกับเลวอยู่ติดกัน พอใจกับบ่พอใจอยู่ติดกัน อนิจจังอนัตตาอยู่ติดกันเด้อ จักบ่ล่ะ เกิดกับดับอยู่ติดกันเด้อ เห็นบ่ล่ะ สุขกับทุกข์ก็ติดกันเด้อ ฟังดีๆ เด้อ เพิ่นมาแก้ปัญหานี่บ่ให้เกิดเด้ ถ้ามันมีสิ่งเหล่านี้อยู่ ปรารถนาสิ่งใดสิ่งหนึ่งอยู่ เกิดเด้อ แล้วฟังเรื่องของพุทธเจ้า ขุมทองทั้งสี่ก็มี ขุมทองนี่ ทองเพิ่นนี่กว้างโลหนึ่ง ยาวโลหนึ่ง ลึกโลหนึ่ง แล้วก็ใส่ปั๊บ ควัดขึ้นมาปั๊บ เกิดปุ๊บขึ้นมาแทนทันทีแหม ใส่ขุมเดียวมันก็บ่เบิดเด้ล่ะเนาะ นั่นแหละ เจ้าก็เป็นเจ้าของประเทศราชอีก ยศถาบรรดาศักดิ์ก็ไปรวมยอดอยู่หม่องหั้นแล้ว เมียเพิ่นก็เอาผู้บักงามอยู่แล้ว ก็นางพิมพาเด้อ นางสนมอีก 74,000 คน มีปราสาทสามฤดู คืออากาศนี่พอดีกันตลอดเลย แต่ฤดูฝนกูก็เข้านี้ สมมุติว่าอุณหภูมิเอา 20 เด้อ 20 องศา ก็ฤดูฝนแล้วก็แล่นเข้านี่ก็ 20 องศาคือเก่า ฤดูหนาวก็แล่นเข้าหลังนี่ก็เป็น 20 องศาคือเก่า ฤดูร้อนก็เข้า 20 องศาคือเก่า แน่ มันก็สุดยอดในตรงนั้นแหละ ตัวอีหยังอีหยังก็ดี สิย่างไปทางใดบ่ได้ย่างก็ได้ ขี่คอคนไปเลย หามไปเลยก็ได้ แม่นบ่ล่ะ อยากได้หยังก็ได้แหม เพิ่นเป็นหยัง เพิ่นคือออกบวชบาดนี้เนาะ นั่นแหละ ขุมทองเพิ่นก็มี เป็นจั่งซั้น เพิ่นก็ทรัพย์สมบัติทั้งหลายเหล่านี้ เพิ่นสละออก เพื่อให้เห็นเป็นตัวอย่างเด้ คนมันเป็นบ้านำอันนี้ เป็นบ้านำอยากเป็นเจ้าฟ้ามหากษัตริย์ก็แม่น เป็นบ้านำอำนาจ เห็นบ่ สูงสุดในประเทศนั้นๆ คำว่าอำนาจก็สูงสุดนำกษัตริย์นั่นแหละ เห็นบ่ล่ะ จั่งซั้นล่ะ คนมันเลยเป็นบ้านำอำนาจ อยากได้อันนี้ แต่ว่าเพิ่นมองเห็นเป็นพิษ เป็นภัย เป็นสารพัดภัยในการเกิดเลย นี่ ลาภยศสรรเสริญอำนาจ นี่ ตัวนี้ เพิ่นเลยสลัดถิ่ม เป็นดุจดังก้อนเขละ ฮู้จักเขละบ่เดี๋ยวนี้ แม่นหยังแท็กซี่เขละ ขี้กระเทอะหรือขี้ดัง ขี้กระเทอะเด้อ เขละ ถมถิ่มบ้วนออกจากปากแล้วนี่ ไม่กลับเข้าไปกลืนกินอีก เข้าใจบ่ ดุจดังก้อนเขละ เพิ่นเฮ็ดให้เห็นเลย บัดนี้เพิ่นบวชแล้ว เพิ่นมาฝึกหัดตนเอง มีลองผิดลองถูก เพื่อให้พวกเฮาเป็นตัวอย่างเด้ ลองผิดลองถูกมาก็ดี จนสุดท้ายแล้ว มาจับเอาแค่อานาปานสติบรรลุ นั่น จั่งซั้นแล้ว บัดนี้ถ้าเพิ่นสิซอยคน เพราะว่าแก้ปัญหาปากท้อง ทองเพิ่นก็มี เพิ่นคือบ่ไปเอาทองมาให้คนเอา เข้าใจบ่บาดนี้ ทองมีสี่ขุม ผู้อื่นเอาบ่ได้เด้ นอกจากพระองค์เอง เป็นสมบัติที่พระองค์สั่งสมมาแหม โอ้ย ผู้นี้ทุกข์ ไปเอาทองมาให้แหน่สู มันก็ทุกข์คือเก่า เพราะว่าตัณหายังอยู่เต็มหัวมันอยู่ มันก็ทุกข์คือเก่า เพราะว่ามันพอบ่เป็น แม่นบ่ล่ะ ขุมทองสี่ขุมใช้บ่เบิด ใช้ขุมเดียวก็บ่เบิด ว่าเอารถถอยเข้าไปนี่ เอาเกวียนถอยเข้าไป ขนขึ้น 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 ขนปั๊บตัวนี้ก็ผุดปั๊บ ขนปั๊บตัวนี้ก็ผุดปั๊บแหม สิไปเอาพอสี่ขุมอิหยังปานนั้น นี่แหละจึงบอกว่าพระพุทธเจ้าอุบัติขึ้นมานี่ แก้ปัญหาการเกิด ขาดออกจากความทุกข์โดยสิ้นเชิงเด้ บ่แม่นว่ามาแก้ปัญหาปากท้องลาภยศสรรเสริญให้ไผเด้ ใช่บ่ล่ะ แต่ทุกคนต้องเฮ็ดเอาเองเด้ เพิ่นได้แต่บอก เพิ่นได้แต่บอกเด้ นั่นแหละ เพิ่นสิมาแก้ปัญหาปากท้องหรือลาภยศสรรเสริญ เพิ่นถิ่มแล้ว เพิ่นเห็นโทษของมันแล้ว โทษเพราะความอยากได้ อยากดี อยากมี อยากเป็น เห็นบ่ล่ะ อยากได้ดีมีเป็น สูงสุดก็เป็นผู้มีอำนาจนั่นเอง และอำนาจในโลกนี้ หรือในเป็นยุคเป็นยุคมาน่ะ คือคำว่าจักรพรรดิเป็นผู้มีอำนาจมากที่สุด เบิ่งเด้อ เพิ่นเป็นกษัตริย์ อีก 7 มื้อ เพิ่นก็สิได้เป็นจักรพรรดิ ครองจักรวาลเด้ คำว่าจักรพรรดิ คือบ่เอาหึ นั่น คิดออกบ่ล่ะแนวจั่งซั้น เคยรู้บ่ล่ะแนวจั่งซั้น คำว่าจักรวาลหนึ่งๆ นี่ก็มีโลกมนุษย์อยู่สี่โลกนั่นแหละ เนี่ย มนุษย์เฮาเอิ้นว่าชมพูทวีป ในทวีปนี่ ทวีปหนึ่งๆ นี่ ชมพูทวีป อุตรกุรุทวีป ปุพเพวิเทหทวีป อมรโคยานทวีป เนี่ย สี่ เห็นบ่ มีดวงอาทิตย์เดียวกันนั่นแหละ มีดวงอาทิตย์เดียวกัน กษัตริย์โดยมนุษย์ กษัตริย์โดยโลกก็เป็น กษัตริย์จักรพรรดิครองจักรวาลนี่ก็เป็น แต่ว่าเป็นหยังคือบ่เอาหึ เพราะว่ามันแก้ปัญหาการเกิดบ่ได้ แก้ทุกข์บ่ได้ แนวมื้อนี้ แม่นบ่ล่ะบาดนี้ นั่นแหละคำว่าจักรพรรดิก็เลย โลกมนุษย์ทั้งโลกนี่ สิโรราบให้พระเจ้าจักรพรรดิเบิด อุตรกุรุทวีปโลก ก็ต้องสยบให้มหาจักรพรรดิผู้นี้คือกัน อมรโคยานทวีปโลก ก็ต้องสยบให้ ปุพเพวิเทหทวีปโลก ก็ยอมสยบให้แหม นี่ เห็นบ่ ครองโลกทั้งสี่ได้เด้ นั่นแหละ สูงสุดในโลกมนุษย์ว่าเป็นกษัตริย์ เนาะ สูงสุดในโลกของเฮาเองนี่ว่าเป็นกษัตริย์ ทุกประเทศราช ทุกประเทศยอมเบิด บัดนี้สูงสุดในจักรวาลนี่ สูงสุดในทวีปนี่ ก็คือมหาจักรพรรดินี่ สูงสุดหรือบ่ล่ะ แต่ว่าเพิ่นถิ่มทั้งเบิดเลย บ่หาแต่ว่าขุมทองทั้งสี่ที่เพิ่นมีอยู่ได้บัด ที่เพิ่นมีอยู่นี่ ขุมทองอยู่อื่นๆ ก็บ่อึด เพชรพลอยอยู่อื่นๆ ก็บ่เบิด เบิดบ่เป็นก็แล้วกัน พวกอมรโคยานทวีปนี่นะ พวกเพชรนี่คือขี้หินนี่เด้พวกเจ้า พวกเพชร พวกพลอย พวกของประดับประดาที่มีราคาในโลกของเฮานี่ มันเป็นขี้หินเขาเฮ็ดหนทางแหม ทางหินแห่แหม สาบลาบอยู่จั่งซั้นเด้บัดนี้ ทองก็เป็นเครื่องประดับประดา เฮ็ดโต๊ะเฮ็ดเตียงนี่เด้ ก็จั่งซั้นแหล้ว เอาอยู่พุ้นก็ได้ ถ้าสิแก้ปัญหาการ ความทุกข์ยากของคนนั่นน่ะ เนาะ โอ้ย บ่หาแต่เดินทางไปเอาพุ้นดอก เอาอยู่นี่โลด เอาอยู่ขุมเดียวนี่ก็ได้ ถ้าว่า โอ้ย เหลือตนเด้ ผู้นั้นทุกข์ยาก เกิดมาบ่มีอยู่มีกิน เอาทองไปเขาแหน่สู จักสองเล่มเกวียน สามเล่มเกวียนแหน่ แน่ เพิ่นคือบ่เอาให้เอา เพราะว่านั่นไม่ใช่แก้ปัญหาแห่งทุกข์ บ่แม่นการแก้ปัญหาทุกข์เด้นั่น แก้ปัญหาทุกข์คือต้องไม่เกิด เมื่อไม่เกิดก็ไม่ทุกข์ แม่นบ่ปา มันเป็นนำมึงเกิดมาแล้วมึงทุกข์ จักบ่ล่ะ บัดนี้มึงบ่ต้องไปโทษหยังดอก โทษเจ้าของเอง และแต่ว่าให้ทุกคนเห็นคุณค่าเด้อ สิ่งที่อุบัติขึ้นมาได้ยาก ในจักรวาลนี่ ในโลกนี่ คือพระพุทธเจ้า คนที่หายากอีกประเภทหนึ่ง ก็คือคนนำคำสอนพุทธเจ้าออกมาแสดง หายากขึ้นมาอีก คือคนปฏิบัติให้เข้าถึงธรรมของพุทธเจ้า เจ้าว่าล่ะ หายากอีกผู้หนึ่งก็คือคนกตัญญูนี่ สี่อย่าง เป็นจั่งซั้นแหละ บัดนี้เฮาก็ซ่างมันดอก อันแนวอื่น เฮาสิเอาเฮ็ดจั่งใด กูสิบ่เกิดโลดเด้อ ไปก็ดีเด้อ เวลาให้ทานก็ต้องมีเป็นธรรมดา บ่แม่นรู้ธรรมแล้ว เห็นธรรมแล้วบ่ให้ทาน บ่แม่น ทั้งทาน แต่ว่าอย่าให้มันเบิด เข้าใจบ่ล่ะ ที่ทานทางใน ทานแบบไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน บาทหนึ่ง หลวงพ่อเว้าตลอดเลย จะทานหลายสูสิเสียดาย เอาผู้ละบาท แม่นบ่ นั่นแหละ ของพวกนั้นมันเป็นของแลกเปลี่ยนได้ เป็นอาหารได้ ยารักษาโรคได้ เครื่องนุ่งห่มได้ เครื่องอำนวยความสะดวกหลายๆ อย่างได้ แม่นบ่ล่ะ เนี่ย มันก็เป็นของปัจจัยสี่ต่างหาก เอามาแลกแบบนี้ มันเป็นปัจจัยสี่ บ่แม่นเงิน ของแลกเปลี่ยน แลกเปลี่ยนเป็นข้าวก็ได้ เป็นน้ำก็ได้ แม่นบ่ซั่น ซั่นตั๊ว และถ้าทาน คำว่าทานนี่คือทานออก ขาดออกจากความเป็นเจ้าของเด้ บ่แม่นเงินหลายๆ เด้ อันพวกทานเงินเด้อ บ่แม่นบ่ต้องเงินหลายๆ ดอก หลายก็ดี ก็อีหลีนั่นแหล้ว มันสิได้เห็นความยึดของเจ้าของแท้ๆ เบิ่งดู ทีแรก สมมุติว่าพวกเศรษฐีมีเงินนั่นจัก 10 ล้าน 20 ล้าน ทานบาทหนึ่ง 2 บาทมันบ่สะเทือนดอก ลองทานล้านหนึ่งมันก็น่า มันสิสะเทือนบ่ ถ้ามันยังสะเทือนหรือหวั่นไหวอยู่นี่ เอ้า กูยังเป็นเจ้าของทั่วๆ นี่ได้เด้ นี่ให้เห็นแนวนี้ ก็จั่งซั้นตั๊ว บาทหนึ่ง 2 บาท 100 200 บ่เป็นหยัง บ่สะเทือนดอกเนาะ ลองหลายๆ ก็น่า บ่ มันสิเหื่อออกบ่นอ มันสิคิดฮอดลูกบ่นอ คิดฮอดหลานบ่นอ คิดฮอดได้นั่นได้นี่บ่นอ โอ้ เอาไว้ซะก่อนเว้ย ก็มี นั่นแหละ แต่ว่าทานที่บริสุทธิ์จริงๆ คือ ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทานเด้อ บ่ขอ บ่แลกของ บ่อยากได้หยัง บ่เอาหยัง ทานตัวนี้ขาด ความคิดของเฮา สิบ่มีแนวมาแลก สิบ่อยากได้บ้าน เจ็บไข้ได้ป่วยก็บ่อยาก เพราะว่ามันฮู้มันเห็นเลยว่า มันเข้าใจธรรมะแล้ว มันเข้าใจความจริงแล้ว ความเกิดเป็นทุกข์ ทุกข์เพราะว่าหยัง แก่ เจ็บ ป่วย ไข้ ไม่สบาย พลัดพรากจากสิ่งที่รัก มันสิไปขอหยัง ก็มันเข้าใจตัวนี้แล้วแหม มีความเห็นตามความเป็นจริงได้แล้วแหม แม่นทานไปก็เลยทานไปขาดๆ เลยบ่ต้องว่าหยัง แต่ว่าเอากำไรของทานนั่นน่ะ เอาโดยบ่ได้อยากเอา หมายถึงการอุทิศผลแห่งทาน ผลทานบุญกุศลกรรมดี อุทิศได้ ถ้าเฮาทานแลกของไว้แล้ว อุทิศบ่ได้ มันบ่ไป เฮาเข้าใจว่ามันไป แต่ว่าจริงๆ มันบ่ไป เจ้าเป็นเจ้าของอยู่ เจ้าแลกอยู่ เจ้ารั้งของมันไว้อยู่ มันสิไปได้จั่งใด เด้อ นั่นแหละ ทานที่บริสุทธิ์คือทานไม่หวังผลในทาน มีจิตผูกพันในผลแห่งทาน และทานอันประกอบไปด้วยเมตตา คือการอุทิศผลบุญทาน อุทิศผลทานบุญกุศลกรรมดี นี่บวกไปเลย เห็นบ่ แต่ว่าเฮาบ่ให้ผู้ใดมาเมตตาเฮาดอก เพราะว่าเฮาเมตตาตนพอแฮงแล้ว ฮักเจ้าของเองเด้ล่ะ จั่งบ่อยากเกิด บ่ได้ฮักไผเด้ล่ะเนาะ ฮักเจ้าของเองเด้อ มันจั่งบ่อยากเกิด มันเกิดเพราะว่าฮักนั่นแหละ เข้าใจบ่ล่ะ ถ้าให้ฮักเจ้าของเด้อ แม่นบ่ พญาคอน มันเป็นทุกข์เพราะว่ามันฮักเขานั่นแหละ มันบ่ฮักเจ้าของเนาะ จั่งซั้นตั๊ว ผัวข้าใครจะแตะ ธรรมดาบ่ เมียข้าใครจะมาซูน ธรรมดาบ่ นะบูด ผัวข้าใครจะแตะเด้ หูย ขนาดผัวบ่ทันตาย หรือว่าเจ้าของก็บ่ทันได้ตายแหม ผู้ใดมาเอาผัวกู กูสิมาหักคอมัน ว่าซั่น เบิ่งดู มันจะเป็นผีขนาดนั้นเด้ อีห่านี่ก็เลย มันธรรมดาบ่ โอ้ย มันธรรมดาเด้อ เนี่ยนะ มันบ่รู้จักหยังคักๆ เด้ เข้าใจว่าตายสิไปเป็นผีอย่างเดียวเด้ โหดเหี้ยมอีก จั่งซั้นแหล้ว ผัวข้าใครจะแตะ มักเจ้าผู้เดียว ว่าซั่น บ่แม่นดอก มักผู้อื่นก็มี บ่แม่น นี่คือความจริงเนาะ ป่า มันคือบ่เอาผู้เดียวซั่นเนาะ กูก็บ่เอาผู้เดียวเด้ กูเป็นพัน เท่าใดพันเด้กู ก็ว่ากูรักทุกคน เป็นซั่นตั๊ว รักทุกคนเสมอกัน เป็นซั่นตั๊ว อันนี้เว้าจริงนั่นแหละ บ่เว้าเล่นเด้ เว้าอีหลี เว้าอีหลี ฮักทุกคนเสมอกันแหละ แต่ว่าบ่อยู่กับไผจักคน แล้วพวกเฮาหันเข้ามาเบิ่งเด้อ ถ้ารักตัวเองอะนะ เด้อ อย่าไปทำร้ายผู้อื่น เข้าใจบ่ล่ะ ถ้าฮักตัวเอง อย่าไปทำร้ายบุคคลผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ เพราะการทำร้ายเหล่านั้น ล้วนแล้วแต่ย้อนคืนหาเจ้าของเบิด ถ้าเฮาบ่ทันได้พ้น เข้าใจบ่ ได้รับทุกสัดส่วนที่เฮาเคยเฮ็ดไว้ ทุกอย่างเลย แม้นเจ้าสิเคยไปฆ่าคนไว้ ตั้งแต่ 100 อสงไขยขึ้นหลังมันก็ซ่าง มาถึงเวลามันมาแล้ว มันก็มีอันโตหนักๆ ตอนนี้ให้ผลเจ้าอยู่ บ่ทันเป็นหยัง แต่ว่าตัว 100 อสงไขยมันเบา ช่วงนี้เจ้าคือยังสิพ้นหรือบ่พ้นนี่ ช่วงนี้เจ้าเบาบางแล้ว ตัวนั้นเด้มาให้ผลเจ้าบาดนี้ คิดเบิ่งแหน่ ปานหยังพระเจ้าอชาตศัตรู หรืออันพระเจ้าอันหยังล่ะ พิมพิสาร พระเจ้าพิมพิสารเนี่ยเคยฆ่าพ่อฆ่าแม่ไว้ ถ้านับย้อนหลังลงไปแล้วมัน 100 อสงไขยแล้วเด้พวกเจ้าเอ๋ย บาดนี้เพิ่นได้เป็นโสดาบันนี่ เห็นบ่ กรรมมันบางลงมาแล้ว พุ้น โตคิดว่าสิบ่ได้ให้ผลแล้ว กลับมาให้ผลได้เสย คิดเบิ่งเด้อบาดนี้ นั่นแหละ ลูกลาวก็เลยฆ่าลาวเอง อชาตศัตรูก็เลยฆ่า นั่น จั่งซั้นติ บัดนี้จากมิจฉาทิฏฐิ กลับเป็นสัมมาทิฏฐิได้ แล้วก็สำนึกผิด เพราะว่าการได้ยินได้ฟัง พระเจ้าปเสนสั่งสอนแหน่ พระพุทธเจ้าสั่งสอนแหน่ เกิดความสำนึกบุญคุณได้ เกิดหลายๆ อย่างขึ้นมาเอง สุดท้ายมาพระเจ้าเอา หยังล่ะ อภัยราช อุทัยพัฒน์ พระเจ้าอุทัยพัฒน์กับลูกชายเพิ่นเองก็ฆ่าพ่ออีก เห็นบ่ล่ะ จั่งซี้แล้ว พระเจ้าอุทัยพัฒน์ก็ฆ่าพระเจ้าอชาตศัตรูเด้ แล้วจั่งซั้นแล้ว ลูกคนละแม่ ส่วนอันอีกผู้หนึ่งนั่นน่ะ มาเป็นพระอชิตะภิกษุนี่ก็อีกแม่หนึ่งเด้ แต่ว่าอีกแม่หนึ่งก็ฆ่าเจ้าของเอง อีกแม่หนึ่งเด้ คือว่าลำหลายแม่ เขาเจ้าฮักทุกคน เป็นจั่งซั้นแหละ นั่นแหละ คำว่าเรื่องของกรรม มันเป็นเรื่องที่ละเอียดละออ แล้วก็เฮาสิไปคิดให้มันเข้าใจโดยละกระจ่างแจ้ง มันมีส่วนหนึ่งก็เป็นบ้า อาจินไตยสี่บ่ต้องคิดดอก วิสัยของพระพุทธเจ้า วิสัยโพธิสัตว์ เด้อ บ่สมควรคิด เรื่องของกรรมก็อย่าไปคิด จักบ่ล่ะ เรื่องของกรรม เรื่องของเวลา แล้วก็วิสัยของคนที่ได้ฌาน ก็อย่าไปคิด มีส่วนความเป็นบ้า และกำเนิดโลกก็บ่ต้องไปคิดดอก มันเว้าอธิบายไปก็พอส่ำนั้นแหละ เพิ่นบอก มันทันได้เศษเสี้ยวความจริงมันซ้ำ อันที่เพิ่นเว้าเรื่องนั้นเรื่องนี้ก็ดี เห็นบ่ล่ะ แต่เพิ่นเว้าพอเป็นอุปมาอุปไมยให้หายสงสัย คลายออกถิ่มไปซะ เป็นจั่งซั้น นั่นแหละ คือจั่งเขามาถามอันเรื่องนั้น หยัง แมวตาย แมวไปเกิดไส เนี่ยจั่งซี้ก็มาถาม โอ้ย กูบ่ให้เกิดเลยเด้ สูมาถามกูเด้ พ่อผู้ข้าตายมื้อนั้นมื้อนี้ ทำบุญให้ได้บ่ หั่นนะ จั่งซี้ก็มาถามเนาะ ฟังเฮาเทศน์นะ เป็นหยัง เฮาเทศน์เรื่องบ่ให้เกิดเลยพุ้นเด้ อันนี้คอรอกะแหละ เรื่อง ผู้ใดว่าถามอยู่นี่ อยากให้เบิ่งอนาคตลูกผู้ข้าสิได้การงานดีบ่นี่แหม บ่ อุ้ย บ่ฟังกูเลยบ่ กูเทศน์เรื่องใดนี่ อยาก ลูกผู้ข้าเป็นจั่งใด เป็นตาได้เป็นอัน เจ้าเป็นนายนำเขาบ่ พะนะ กูซังคือหยังนี่เจ้านาย กูซังคือเหียดนี่ สิบอกให้ นั่นแหละ กูซังพวกนี้แหละ กูจั่งบ่อยากมาเกิดกับเขา สิมาเบิ่งอนาคตให้เบิ่งดูหั่น แมวตายไปไส ไปสวรรค์ได้บ่ คนแท้ๆ ยังลงนรกพุ้น ภาษาแมวเนาะ อีหลีนั่นแหละ แมวตาย หมาตาย ทำบุญหาหมาได้บ่ มาทำกับกูนี่เป็นล้าน จั่งซั้นตั๊ว โอ้ย ในจั่งซั้นก็บ่แสดงว่าบ่ฟังธรรมเฮาแสดงหยังเลยเด้ แม้กระทั่งความเคารพนับถือผีสางนางไม้เทวดาอินทร์พรหม เฮายังบ่ได้สนใจเลยเด้ แม่นบ่ล่ะ เกิดเป็นหยังกะทุกข์ เทวดามันกะทุกข์เพราะเทวดาอยู่ เขาว่าเทวดา ภูมิเทวดา รุกขเทวดา ก็เรียกว่าเทวดาคือเก่ากัน หมู่พรหมทั้ง 20 ชั้นก็เอิ้นว่าเทวดา เนี่ย แต่ว่าอาศัยอย่างอื่นเลยแยกว่า อันนี้รูปพรหมเด้อ อันนี้อรูปพรหมเด้อ ซื่อๆ เด้ ต่างตรงที่บุญกรรมกระทำมาซื่อๆ เด้ รุกขเทวดา ภูมิเทวดาก็อย่างหนึ่ง ก็เทวดาคือกันนั่นแหละ เทวดาก็ทุกข์เด้อ คือจั่งเฮาบอกไปหาขอนำเทวดาล่ะ มันสิเอาไสมาให้เนาะ อีกอย่างหนึ่งพวกเทวดานี่ เขามีสุขอันเป็นทิพย์ เสพกามอันเป็นทิพย์ มันนิ่มเนียนกว่าคนอีก เขาสิไปหัวซ่าพวกเจ้าติ พวกเจ้าขอด้วยตัณหา กลิ่นเน่ากลิ่นเหม็นออกจากหัวใจนี่ ความอยากของเจ้าของนี่ นี่แหม ความโลภ กลิ่นจั่งซี้ออกไปนี่ สิไปขอนำเขา เขาบ่หัวซ่าดอก ผู้มันนอนนำกันอยู่พุ้น เปลี่ยนคนอยู่หั่น มันมีกำลังทิพย์ เอาได้มื้อละหลาย เคยเป็นมาแล้ว จั่งว่า นี่ก็ดี นิ่มคือหยังนี่ จั่งซั้นตั๊ว นั่นแหละ จั่งว่า โอ้ย จั่งว่าถามเถาะ อัน หยัง ลูกผู้ข้าเป็นจั่งใด เป็นตาได้เป็นเจ้าเป็นนายนำเขาบ่ เป็นตาได้งานอันนั้นบ่ ได้งานอันนี้บ่ เบ้ย บ่ฟังเฮาเลยเด้ มันยังว่าบ่เป็นหยังจักอย่างเนาะ แล้วก็บ่เอาหยังจักอย่างนี่แหม เฮาเว้าตามพระพุทธเจ้าว่าเฮามาแก้ปัญหาการเกิดคือกันนั่นแหละ ก็จั่งซี้เด้ บ่แม่นมาแก้ปัญหาปากท้องให้พวกเจ้า บ่แม่นมาแก้ว่าให้พวกเจ้าได้ลาภยศสรรเสริญ ให้คนนิยมชมชอบ บ่ได้แม่นมาว่าให้คนอันมีเมตตามหานิยมกับพวกเจ้าเด้ เนาะ เนี่ย ก็ฟังแหน่ จุดหมายเพิ่นเว้าแสดงอิหยังออกมาก็ดี บ่ซั้นสิว่าบ่ พวกหาเฮ็ดขี้ตั๋วคนขายของ รุ่นรวย รุ่นเฮง โอ้ย มึงขายหาแม่มึงหยัง มึงคือบ่หาเอาเองเนาะ แม่นบ่ซั้น พวกขายอันรุ่นรวย รุ่นอิหยังละ รวยไม่เลิก ว่าซั้น โอ้ย ตั๋วเขาเด้นั่นน่ะ แต่ว่าคนก็โง่ โคตรโง่คือกันล่ะวะเนาะ ผู้นั้น คนตามความเป็นจริงแล้ว ทุกคนสัตว์ทั้งหลายที่เกิดมา บ่ว่าสิเป็นสัตว์นรกเกิดมาเป็นคนเลย เปรตเกิดมาเป็นคนเลย เทวดาเกิดมาเป็นคนเลย ล้วนแล้วแต่แสวงหาความพ้นทุกข์เด้ แต่ว่ามาถูกหลอกให้ทุกข์เก่าๆ เข้าใจบ่ล่ะ เฮาอยากตำหนิพวกหมู่ภิกษุสงฆ์บวชเข้ามาแล้ว มาหาเฮ็ดของขลัง มาหาเฮ็ดรุ่นรวยไม่เลิก มาหาเฮ็ดรุ่นหลวงพ่อทันใจ มาหาขายของนั่นนี่ เขาทุกข์เก่าๆ อีกเด้นะ ลุ่มหลงเข้าไปว่าสิ่งทั้งหลายเหล่านั้นที่เจ้าของเฮ็ดขึ้นมานั่นน่ะ สิเสกดลบันดาลนั่นนี่ให้เขาพ้นจากการทุกข์ มันบ่แม่นเด้นะ นี่แล้ว แต่แนวพวกนี้เฮามันบ่ได้สนใจอยู่แล้วเนาะ เฮามาแก้ปัญหาความทุกข์ทั้งปวง แก้โดยการไม่เกิดจึงไม่ทุกข์เด้ เพราะแม้ความเกิดก็เป็นทุกข์ไหม ก็คิดเบิ่งดีๆ แหน่ พระพุทธเจ้าหังมี สิมาขอลาภยศสรรเสริญ สิมาขอเงินขอทอง ขอให้ร่ำขอให้รวย เพิ่นคือบ่เอาขุมทองของเพิ่นนั่น เพิ่นคือบ่เอาทองของเพิ่นไปแจกเอา มันบ่แม่นการแก้ปัญหาการความทุกข์เด้นั่นน่ะ มันเพิ่มทุกข์เก่าๆ คนเฮาอยากได้อิหยัง บ่อยากลงมือทำเนาะ อยากนั่งเอาโลด นั่นแหละ มันเป็นไปได้บ่ล่ะ แสดงว่าบ่ได้ฟังความพระพุทธเจ้าเด้ สัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้สิ่งนั้น ด้วยจิตเจตนาขึ้นซะก่อนเป็นต้นแรก บ่ซั้นเพิ่นสิว่าบ่ คนเฮาสิเป็นไปตามความคิด คิดอย่างไรก็จะเป็นอย่างนั้น เนี่ย บัดนี้เฮาฮู้แล้วนี่ เป็นหยังเฮาก็บ่หยุดคิด แม่นบ่ล่ะ นั่นแหละ คิดเบิ่งแหน่ พระพุทธเจ้าหังมีอิทธิฤทธิ์อิทธิเดชหลาย เหาะก็เหาะได้จริงๆ นั่น จั่งซั้นแล้ว ทองเพิ่นก็มี เงินเพิ่นก็มี เพิ่นคือบ่เอามาแก้ปัญหาความทุกข์ของคนแค่นี้ แค่แก้ปัญหาปากท้องนี่บ่แม่นเด้ เพิ่นบ่แก้เด้ปัญหาปากท้อง แก้ปัญหาบ่เกิด พู้นน่ะ เพราะซั้นเพิ่นก็เอาให้ซั้นตั๋วซั้น แม่นบ่ล่ะ ทองเพิ่นก็มี ในสหชาติการเกิด ขุมทองทั้งสี่นี่ เกิดพร้อมกัน ต้นโพธิ์พร้อม นางพิมพานำ ม้ากัณฐกะนำ จั่งซั้นแล้ว นายชนะมาตย์ แล้วก็การุทายีอำมาตย์นี่ เจ็ดคนนี่ เจ็ดอย่างนี่เกิดพร้อมกัน ขุมทองทั้งสี่บ่ค่อยเว้าปานใด เพราะว่าเพิ่นบ่เอามาใช้ นี่แต่ว่าเฮางัดออกมา เพื่อสิยกเหตุผลต่างๆ ให้ทุกคนเข้าใจ บ่แม่นว่าไปขอเงินขอทอง ขอความร่ำรวย ขอลาภสักการะจากเพิ่น เพิ่นมี สมัยนั้นก็ดี เพิ่นคือบ่เอาให้คนซั้นเนาะ มันบ่แม่นการแก้ปัญหาความทุกข์ จั่งว่าพวกหาเฮ็ดนั่นเฮ็ดนี่มาขาย พญานงพญานาค แนวมื้อนั้นน่ะ ทุกข์กว่าเก่าอีกเด้นั่นน่ะ พวกเจ้านึกถึงสิ่งศักดิ์สิทธิ์ของพวกเจ้า อย่างเช่นนาค ไปเกิดเป็นงู นึกถึงยักษ์ ไปเกิดเป็นเมืองผี เด้อ ที่เข้าใจว่าเวสสุวรรณของย่องอยู่นั้น บ่แม่นเด้ นึกถึงอีนางกวักแงบๆ นั่นน่ะ จักว่าล่ะ ไปเกิดเมืองผี ผีทุกข์ยาก เข้าใจบ่ล่ะนั่น นั่นแหละ จั่งว่าภาวนาไปเถอะ ถ้าผู้เห็นมันก็เห็นอยู่ เถอะ นำออกมาเว้าให้ฟังก็เป็นบางๆ เป็นตอนๆ อยู่ดอก พวกวัดก็เข้าอยู่ แต่ว่าสรณะเจ้าของจักสิเอาหยังกันแน่ ผีก็เอา ผีก็ถือ นาคก็ถือ งูก็ถือ สิงโตก็ถือ งัวก็ถือ แมงสะงอบก็ถือ รู้จักบ่ล่ะ รู้จักแมงสะงอบบ่ อิหยังก็คือเขาเอิ้นหยัง อันเป็นคนอ้วนๆ แล้วก็เฮ็ดอันง่าง่วงออกมานะ เขาเอิ้นอิหยังวะ ขะเนดขะเนิดบ่ โอ้ย ภาษาเนี่ยสั่นซื่อๆ กูขั่วกินแมงเบิด แมงสะงอบหนึ่งเนาะ จะไปมีอิหยัง กวนอิมมันก็มันบ่ได้แม่นเรื่องจริงเด้ มันเป็นนวนิยายของเมืองจีนเขาแต่งขึ้นมาเลยเป็นเรื่องจริง คนเป็นบ้านำแนวจั่งซั้น มันบ่แม่นเด้ เฮงเกียโป๋ยก่ายซัวเก๋งมื้อนั้นนะ มันบ่มีเด้พวกเจ้าเอ๋ย มันบ่มีเด้อ พระถังพระเถิงอิหยังนั่น ลาวไปกับม้าเฒ่าๆ ลาวบ่ได้อันมีแบบนั้น บ่ได้มีฤทธิ์มีเดชแบบนั้น ส่วนสิข้ามภูเขา ข้ามความแห้ง ความแล้ง ความร้อน ความหนาวไปได้ โอ้ย ธรรมดาบ่ เขาแต่งขึ้นมาเด้นั่นน่ะ รู้จักบ่ล่ะ เทพนาจาบัดนี้ มีไปเรื่อย โอ้ย จักหีแมงหยังพากันแต่งขึ้นมาเรื่อย เคลือบแฝงไปเรื่อย เนาะ นาคเจ็ดหัว แปดหัว เก้าหัว บาง แต่หัวเดียวมันก็หากินบ่คุ้มปากคุ้มท้องมันแล้ว อันนี้มาหลายหัว มันก็สิมาแย่งกันกินติ เนาะ กินลงฮูคอเดียวมันก็ท้องแตกตายเบิดนั่นแหละ โอ้ย นั่นแหละ จั่งซั้น เฮาบ่ได้สนใจเด้ อันแนวจั่งซั้นนะ มันมีมันก็ฆ่าตายตะโดนตัวปานนี้ ตั้งแต่บ่ทันได้บวชพุ้นเด้อ ไปเห็นบ่ได้เด้ เผาถิ่มเบิด หอเจ้าบ้าน ศาลปู่ตา ว่าแต่ผ่านพระปึ๊บ ไฟไหม้นำกะหลังเฮาโลด ก็บ่ไหม้จั่งใด เฮาจูด ก็จั่งซั้นแหล้ว หอเจ้าบ้าน ศาลปู่ตา ว่าถ้ากูไปผ่าทางใดไหม้โลด อีหลีนั่นแหล้ว รู้จักบ่วิธี เอาเฟืองยัดเข้า ยัดเข้า จุดธูป แล้วก็ใส่อันไฟจวดแหม มัดเป็นตุ่มเป็นตุ่มไว้ มันไหม้ไป มันก็วูบขึ้นตั๊ว บ่ซั้นสิว่าเป็นได้ฤทธิ์เดชกู เขาว่าเด้ ตั้งแต่จุดธูปไว้ แล้วก็มามัดอันไม้ขีดไฟอันตาพญานาคนะ ใส่ นั่นแหล้ว มันไหม้ไป ไหม้ไป มันก็วูบ มันก็ขึ้นตั๊ว ตั้งแต่นั้นขึ้นหลาย ห้วยแม่ง มันกูเอาไว้ไกลโพดบ่ เพิ่น กลับคืนไปเอาใหม่ จูดเต็มๆ เลยก็มี อื้อ จูดเอาแม่งเดี๋ยวนี้แหละก็มีเนี่ย ก็บ่เห็นว่ามันเป็นหยังเด้ล่ะ หอเจ้าบ้าน ศาลปู่ตาไหม้เบิด ศาลเจ้าพ่อคำดง คำเหลือง คำแดง ว่าทางใด จูดถิ่มเบิดนั่นแหละ บ่เห็นว่ามันสิเป็นหยังแหมเนาะ แต่บ่ทันบวชพุ้นเด้ เฮ็ดแนวหมู่นี้มา บวชแล้วหังบ่สนแล้ว มันสิเอาตีนกวาดนั่นแหล้ว บ่ได้ลบหลู่ดอก เอาตีนกวาดเอา บ่ได้ดูถูกเนาะ นั่นแหละ จั่งว่าพวกเจ้าน่ะดูผิดเอง พวกเจ้าดูผิดเอง บ่เข้าถึงความจริงเอง นั่นแหละ หมู่ภิกษุนักบวชที่เฮ็ดมาแนวจั่งซี้เด้อ เอาตำหนิโดยวินัยเด้นี่ ตำหนิโดยพระวินัย ตำหนิตามพระธรรมความจริงพร้อมเด้ ส่วนคนสิเฮ็ดก็เฮ็ดจั่งใดก็แล้วแต่สู สูสิเอาหัวหมู หัวหมา หัวฤาษีมาใส่ก็ซ่างตัวสูตัว แม่นบ่ล่ะ กันนั้นเป็นอาชีพเขา แต่ว่าถ้าภิกษุนักบวช เฮาก็ตำหนิ ตำหนิโดยพระวินัย อย่าเอาเพิ่นมาทำลาย พุทธเจ้าอุบัติขึ้นมานี่ มาแก้ปัญหาการเกิด บ่แม่นมาแก้ปัญหาปากท้อง คือพวกเจ้าเข้าใจ พวกเจ้าแก้ปัญหาปากท้อง เอานี่ เมตตามหานิยมเด้อ ว่าเด้ แต่ของก็อยากให้คนนิยมคือกัน มึงขายแม่มึงหยังซั่นเนาะ แม่นบ่ซั่น จะให้ผู้อื่นนิยม ผู้นั้นเฮ็ดหยัง ตัวเขา ทำท่าจ่มมุ่มๆ มั่มๆ มันบ่แม่น มันบ่ถืกทั้งนั้นแหละ แต่เครือเขาหลง บ่แม่น ก็คือหลงเขา เมตตามหานิยม ถ้ามันนิยมอีหลีนั่นบ่ให้ไผดอก นั่งอยู่พี้ละเนาะ คนก็หลั่งมาหลั่งมาเอง อธิษฐานเอาเด้อ อยากได้หยังจั่งซี้ โอ้ย มึงเอามาขายเฮ็ดหยัง ถ้าเฮามีเฮาก็บ่ให้ไผเด้ เฮาก็สินั่งเอาอยู่นี่แหล้วเนาะ แม่นบ่ พวกเจ้ามาหลาย มีหลายคนแล้วเด้อยู่นี่ พระปางนั่น พระปางนี่ พระประจำวันเกิดก็มี เพิ่นเกิดซุมื้อบ่เนาะ พระประจำวันเกิด จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ ได้มาแล้วก็ทุกข์คือเก่าอยู่ ได้มาแล้วก็ นั่นก็หาจ้ำปลาแดกอยู่คือเก่าอยู่ ได้มาแล้วก็ผิดเถียงกันกับลูกกับเต้ากับหลานกับผัวกับเมียอยู่ ได้มาแล้วก็แย่งไฮ่แย่งนากันอยู่ ได้ฮอดกัน อันนี้เด้อ ธาตุพระอรหันต์องค์นั้นองค์นั้น อันนี้พระบรมสารีริกธาตุพุทธเจ้าเด้ ก็เถียงกันคือเก่าอยู่ เนาะ แม่นบ่ซั่น นั่นแหละ พวกเฮาบ่เห็นหยัง เห็นความจริงแน่ หันเข้ามาเบิ่งแน่ ยึดสิ่งใดก็ทุกข์กับสิ่งนั้น นั่น เห็นบ่ล่ะ ว่าจั่งซั่นตั๊ว พุทธเจ้าอุบัติขึ้นมาเพื่อจะแก้ปัญหาใหญ่ ปัญหาคือทุกข์ แก้ปัญหาให้ขาดจากความทุกข์โดยสิ้นเชิงเด้อ ขาดออกจากความทุกข์โดยสิ้นเชิง โดยการไม่กลับมาเกิด เกิดเป็นหยังทุกข์คือเก่า เทวดานี่มันเพลินไปเลยเด้ เขาบ่ได้แม่นมีร่างกายคือเฮา บ่ค่อยเฒ่าแบบนี้เด้ บาดสิตายเอาวูบลงมื้อเดียวนั่นแหละ วูบลงเลยเด้พวกนี้ เป็นจั่งซั่น อันนั้น ฉะนั้นพวกเฮาก็ฟังไว้ ฟังไว้ เพื่อเป็น ถ้ามันบ่พ้นก็เป็นอุปนิสัยในภายภาคหน้า อย่างน้อยๆ คนนึกถึงพระพุทธเจ้า แม่นพุทธรูปก็ซ่าง จิตมีที่ตั้ง ตั้งบ่ได้ ตั้งใส่พระพุทธรูป พุทธรูปบ่ฮักไผ บ่ซังไผ บ่ก่อ บ่เกิดสร้างอารมณ์ เข้าใจบ่ ถ้าคิดถึงหลานเด้ โอ้ย จักสิอยู่จั่งใด คิดถึงลูกเด้ คิดถึงสมบัติอันอื่นเด้ ห่วงเบิด นี่ คิดถึงพระธรรมก็คือคำสอน พวกที่ใคร่ครวญก่อนที่ตายดีบ่ดีบรรลุธรรมเลย ใคร่ครวญในบทธรรมเด้อ ในคำสอนอันนี้แหละ อนิจจังทุกขังอนัตตานี่ ใคร่ครวญไปใคร่ครวญมาบรรลุธรรมตอนสิ้นใจก็มี พวกที่นึกถึงพระสงฆ์ พระสงฆ์ที่เฮาเคารพนับถือ นึกถึงแล้วสบายใจ ตายปั๊บก็ไปสวรรค์ นี่ไปสวรรค์ ยังทุกข์อยู่เด้อ ไปสวรรค์ก็ทุกข์เด้อ นั่นแหละ พวกที่อยู่ในอานาปานสติหรือทรงฌาน ตายโดยการทรงฌานจั่งซี้ ก็ไปเป็นพรหม นั่นแหละ ก็ไปจั่งซั้น ทรงฌาน เจริญฌาน พวกนี้บ่แน่บัดนี้ ผู้ใดที่มั่นคงอยู่ในอานาปานสติ เพ่งอยู่ในลมหายใจ เรียกว่าฌานมันแปลว่าเพ่ง เพ่งลมหายใจเข้าออก ถ้าผู้ใดอยู่ในองค์แห่งสติปัฏฐานสี่ ผู้นั้นมีสิทธิ์ไปนิพพานได้เบิด บ่เกิดอีก ว่าซั่นสิฝึกให้แนวนี้ ยืนเดินนั่งนอนเฮ็ดให้มันคล่องแคล่วเด้อพวกเจ้า เฮ็ดเอา ข้อยก็ได้แต่บอกวิธีหนึ่งเด้ ข้อยก็เฮ็ดให้บ่ได้นะ แต่เฮ็ดให้ก็เฮ็ดให้แม่ข้อยพู้นแหล้วเนาะ ก็สิมาเฮ็ดหยังกับพวกเจ้านี่เนาะ จั่งซั้นแหล้ว เฮ็ดเอา ทุกคนเฮ็ดเป็นแล้วล่ะ อยู่ในนี่ บ่ต้องไปหวังผลอิหยังกับมันเด้อ ความสงบก็บ่ต้องอยาก ความอยากเป็นพระอรหันต์ก็บ่ต้องอยาก พยายามมีสติรู้อยู่กับลมเข้าออก ผู้ใดมีสติรู้อยู่กับลมเข้าออกได้ตลอดกาลทุกเมื่อ อานิสงส์บรรลุอรหันตผลนี่ นี่เพิ่นบอกอานิสงส์ไว้ ว่าเพิ่ง ถ้าเฮ็ดอยู่กับลมหายใจเข้าออก มีสติรู้อยู่กับลมเข้า หายใจเข้าออก รู้สึกตัวทั่วพร้อมอยู่กับลมหายใจเข้าออกมื้อนี้ พวกนั้นว่า เพิ่นบอกผลไว้ว่า พึงได้อรหันตผล ในปัจจุบันขณะมีชีวิตอยู่ ทิฏฐธรรม เวทนิยธรรม ได้อรหันตผลในขณะมีชีวิตอยู่ ถ้าบ่ได้อรหันตผลในขณะที่มีชีวิตอยู่ ได้ขณะที่สิ้นใจ ใจขาดออกจากกายพร้อมกัน พอดีเลยกับได้อรหันต์ ถ้าเพิ่นบ่ได้จังซี่ เพิ่นว่า ยังว่าเพิ่นได้อีก คืออนาคามี ในสุทธาวาสห้าชั้นนั่น ผลทั้งเจ็ดอย่าง แต่ก็ตกต่ำกว่านั้นมีบ่ มี อาจจะได้โสดาและสกิทาคาก็ได้ อยู่ในพรหมชั้นใดชั้นหนึ่ง อยู่ในเทวดาชั้นใดชั้นหนึ่ง เข้าใจบ่ล่ะ มันเป็นแต่เฮ็ดเอาเด้ บัดนี้ง่ายๆ หนึ่งแหม โอ้ย ภาษาอยู่ในหูดังซื่อๆ แหม นิพพานก็ในหูดังล่ะ เนาะ พวกเจ้าสิแล่นหาไผ พวกเจ้าสิให้ผู้ใดมาเสกให้ ก็คือพวกเจ้าไปหาขอนั่นขอนี่นำมันสิ่งศักดิ์สิทธิ์ เข้าใจ ก็บ่มีผู้ใดเสกให้ได้ อันนี้ก็เหมือนกัน อย่าลืมคำสอนพระเจ้า ตนแลเป็นที่พึ่งของตน สัตว์โลกเป็นไปตามการกระทำของตน เฮ็ดแนวใดได้แนวนั้น เข้าใจบ่ล่ะ นี่แหม ก็คือบ่ฟังเพิ่น เพิ่นมาแก้ปัญหาการเกิดเด้ บ่แม่นมาแก้ปัญหาปากท้อง ลาภยศสรรเสริญให้ไผเด้ เนาะ คิดเบิ่ง ขุมทองก็มี อิหยังอิหยังก็มีทุกอย่าง คือบ่เอาให้คนซั่น นั่นแหละ เอา สมาทาน